ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే శివానందాయ. వాయిస్ ఆఫ్ వినయ్ ఛానల్ని వీక్షిస్తున్నటువంటి ఆత్మీయులందరికీ స్వాగతం, సుస్వాగతం. ఈరోజు ప్రధానంగా చెప్పుకోబోతున్నటువంటి విషయం ఏంటంటే, ముందు ప్రస్తావనలో సాధారణంగా మనిషి ఎందుకు చెడుని ఆకర్షింపబడుతూ ఉంటాడు, మంచికి ఎందుకు అంతగా ఎక్కువగా ఆకర్షితుడు కాలేకపోతూ ఉంటాడు అనే ఒకదాన్ని మనం విశ్లేషణ చేసుకున్నట్టయితే, ఎందుకు చెడుని ఆకర్షింపబడుతూ ఉంటాడంటే, చెడు మొదట సుఖాన్ని అందిస్తూ ఉంటుంది, కానీ తరువాత కాలంలో విశేషమైనటువంటి దుఃఖాన్ని తెచ్చిపెడుతూ ఉంటుంది. కానీ లోకంలో మనిషి ఏం చేస్తూ ఉంటాడంటే, ప్రస్తుతం మనకి సుఖం వస్తుంది కదా అని చెప్పి అటువైపుగా అడుగులు వేస్తూ చెడుకి ఆకర్షితుడైపోతూ ఉంటాడు. కానీ మంచి అనేటటువంటిది ఎటువంటిదంటే, మొదట కొంచెం కష్టాన్ని అందిస్తూ ఉంటుంది, తరువాత విశేషమైనటువంటి సుఖాన్ని అందిస్తూ ఉంటుంది. కానీ ముందు ఈ కష్టాన్ని అనుభవించేటటువంటి విషయానికి మనిషి విముఖత చూపిస్తూ ఉంటాడు. ఎందుకు సుఖాన్ని అనుభవించగలిగేటటువంటి అవకాశం వస్తూ ఉంటే కష్టాన్ని ఎందుకు అనుభవించాలి అని చెప్పి ఆ ముందుగా సుఖాన్ని అందించేటటువంటి చెడు వైపుగా అడుగులు వేస్తూ ఉంటాడే తప్పించి, ముందుగా కష్టాన్ని అనుభవించిన తరువాత కాలంలో సుఖాన్ని అనుభవించేటటువంటి సందర్భాలు వస్తాయని చెప్పేసి మంచి వైపుకి ఆకర్షితుడు అవ్వటం అనేటటువంటిది తగ్గిపోతూ ఉంటుంది. దీని మూలంగా ఏమవుతుందంటే, మనిషి తాను అనుకున్నది ఒకటి, జరుగుతున్నది ఇంకొకటిగా మారిపోతూ ఉంటుంది. ఎందుకంటే ఇక్కడ మొదట్లోనే మనం చూసాం, ఏదైతే వాడు కోరుకుంటూ ఉంటాడో కాలక్రమంగా దానికి భిన్నంగా అది వస్తూ ఉంటుంది. అందుకే అనుకున్నది ఒక్కటి, జరుగుతున్నది వేరొక్కటిగా మారిపోతూ ఉంటుంది. రావణుడు ఏం చేశాడంటే, బంగారపు మచ్చలున్నటువంటి జింకను పంపించి శ్రీరాముణ్ణి మోసం చేయాలని చెప్పేసి చూశాడు. కానీ కాలక్రమంలో ఏం మారింది అంటే, తాను బంగారం లాంటి లంక మొత్తం నాశనమైంది. చూసారా? మొదట తాను అనుకున్నటువంటిది బంగారపు లేడిని పంపించి వీరిని మోసం చేయాలని, కానీ చివరిగా మళ్ళీ దాని యొక్క ఫలితం చాలా భిన్నంగా మారింది. అక్కడ దుర్యోధనుడు కూడా మనం చూసినట్టయితే పాండవులకి అడవుల పాలు చేయాలని చెప్పేసి ప్రయత్నం చేశాడు. కానీ అడవుల పాలు చేసినటువంటి పాండవులే అదే అడవిలో అర్జునుడు పరమేశ్వరుడి యొక్క సాక్షాత్కారాన్ని పొందాడు, పాశుపతాస్త్రాన్ని సంపాదించాడు. మహాభారత యుద్ధంలో ఒక విజయుడిగా మారడానికి ఒక విశేషమైనటువంటి ప్రయోజనం ఆ అరణ్యవాసమే వారికి ఒక గొప్పదైనటువంటి సహకారంగా లభించింది. మరొక్క మాట మనం చెప్పాలి అంటే, దుర్యోధనుడు తన చతురంగ బలంతో వచ్చి పాండవులు ఎంతటి హీన స్థితిలో ఉన్నారో అరణ్యంలో చూసి ఆనందపడాలని చెప్పేసి వచ్చాడు. కానీ అక్కడ గంధర్వుల ద్వారా ఓడిపోయి ఏ పాండవులనైతే అవమానంగా చూడాలని అనుకున్నాడో అదే పాండవుల్లో ఉన్నటువంటి అర్జునుడు ఆ గంధర్వుల్ని ఓడించి ఆ దుర్యోధనుడి యొక్క కట్టుల్ని ఆ రోజు విప్పించాడు. చూసారా? తాను అనుకున్నది ఒకటి, జరిగినటువంటిది వేరొక్కటి. అలాగే అటువంటి ఉపమానమే ఒకటి చెప్తూ ఉంటారు మనకి మహాత్ములు. ఏంటంటే, ఒకానొక సందర్భంలో ఒక గ్రామంలో ఒక కుటుంబం ఏంటంటే పుణ్యక్షేత్రాల కోసం అని చెప్పేసి బయలుదేరుతూ ఉన్నారు. బయలుదేరేటటువంటి సందర్భంలో వారి సామాన్లు అన్నీ కూడా తీసుకొచ్చి బ్యాగు, సూట్ కేసులు అన్నీ బాగా తయారు చేస్తూ ఉన్నారు. అయితే వారింటిలో ఒక పెద్ద చెక్కతో తయారు చేసేటటువంటి ఒక పెట్టె కనిపించింది. ఆ పెట్టెలో బోల్డు వస్తువులు ఉన్నాయి. అవి కూడా వారు ఆ కప్పునెత్తి అందులోపల ఉన్నటువంటి వస్తువులు తీసి వారి బ్యాగుల్లో వాటిలో అవి సర్దుతూ ఉన్నారు. సర్దుతూ ఉంటే ఏమైందంటే, ఇంకా పూర్తిగా వారు ప్రయాణానికి సిద్ధమవుతూ మళ్ళీ ఆ కప్పు వేసి వీరేమో ఇంటికి తాళం వేసి బయటకు వచ్చారు. కాకపోతే ఇందులో ఒక చిన్న సంఘటన ఏం జరిగిందంటే, అంత పెద్దగా ఉన్నటువంటి ఆ చెక్క పెట్టి, పూర్వకాలంలో ఉండేవి బోను పెట్టెలని చెప్పేసి చెప్పేవారు. అయితే ఈ చెక్క పెట్టి యొక్క కప్పుని తీసి అందులోపల ఉన్నటువంటి ఆ వస్తువులు ఏవో తీసి వీరి బ్యాగుల్లో పెట్టి వీరు ఇటు అటు తిరుగుతున్నటువంటి సందర్భంలో ఆ ఇంట్లో ఉన్నటువంటి ఒక పాము ఎలాగో ఆ చెక్క పెట్టి లోపలికి వెళ్ళిపోయి ఉంది. వారు అది చూసుకోలేదు ఇంట్లో వాళ్ళు. వీరు ఇంటికి తాళం వేసేసి బయటకు వచ్చేసారు. ఇప్పుడు ఏమైందంటే, ఆ పాము ఆ చెక్క పెట్టి లోపల ఉండిపోయింది. ఎందుకు ఆ పెట్టి లోపలికి దూరింది పాము అంటే, ఏదో ఒక ఆహారం తనకు దొరుకుతుంది అందులోపల అని చెప్పేసి పెట్టి లోపలికి దూరింది. ఆహారం దొరకలేదు సరిగదా, ఇప్పుడు ఆ చెక్క పెట్టి లోపల తను బందీగా ఉండిపోయింది. వీళ్ళేమో తీర్థయాత్రలకు అని చెప్పేసి వారం రోజులు 10 రోజులు అని చెప్పేసి మళ్ళీ రావటం లేదు.
పోనీ ఏదో ఒక రోజు 2 రోజులు అయితే గబాలన ఆ పెట్టి కప్పు తీసేటప్పుడు బయటకు వచ్చేసి ఉండేది. చూడండి, ఆహారం కోసం వెళ్ళినటువంటి పామేమో ఏం చేసింది, ఆహారం లేకుండా ఇప్పుడు అందులోపల ఉంది. 3 రోజులు అవుతూ ఉంది, ఆకలితో లోపల అలమటిస్తూ ఉంది. అయితే ఇక్కడే ఒక సంఘటన జరిగింది. ఏంటంటే ఇంట్లో వాళ్ళు ఎవరు లేకపోవటం వలన, ఇంటికి తాళాలు వేసేది నిశ్శబ్దంగా ఉండటం వలన ఆ ఇంట్లో ఇప్పుడు ఎలుకలు తిరగడం మొదలెట్టాయి. అటువైపు ఇటువైపు పక్కింటి నుంచి వచ్చేటటువంటి ఎలుకలు అందులోపలికి ప్రవేశించాయి. ఒక ఎలుక ప్రవేశించి ఏం చేసిందంటే, ఈ ఇంటి యజమాని లేడు, ఈ చెక్క పెట్టిని ఇలాగ పెట్టి బంధించేసి వెళ్ళిపోయినట్టు ఉన్నారు, ఇందులోపల ఏదో పెట్టుంటాడు వస్తువులు అని చెప్పి ఒక ఎలుక ఏం చేసిందంటే ఒక కన్నాన్ని తయారు చేసి కన్నం చేసి ఆ కన్నం లోపల నుంచి ఆ పెట్టి లోపలికి వెళ్ళింది. ఏవైనా ఉంటే దానికి తినడానికి దొరుకుతాయని చెప్పేసి. ఎప్పుడైతే ఎలుక కన్నం చేసి పెట్టి లోపలికి వెళ్ళిందో, పెట్టి లోపలికి వెళ్ళేసరికి అప్పటికే ఆకలిగా ఉన్నటువంటి పాము చూసింది. అబ్బా, గొప్ప ఆహారం నాకు దొరికిందని చెప్పి వెంటనే ఆ ఎలుకను పట్టి శుభ్రంగా తినేసింది ఆ పాము. తిని తన ఆకలిని తీర్చుకొని శుభ్రంగా ఆ ఎలుక చేసేటటువంటి కన్నంలో నుంచి బయటకు వచ్చి తాను తప్పించుకొని తిరిగింది. ఇక్కడ మనం విషయం గమనించాలి. ఆహారం కోసమని చెప్పేసి వెళ్ళినటువంటి పాము బందీగా ఉంది, తాను చావటానికి ఇంక సిద్ధంగా ఉంది. కానీ ఇంతలో ఎలుక తనకి ఆహారం కావాలని చెప్పేసి పెట్టి లోపలికి వెళ్ళింది, తాను ఇంకొకరికి ఆహారంగా మారిపోయింది. కాబట్టి అవి తాను ఒకటి అనుకున్నటువంటి పరిస్థితులు అనుకుంటే దైవం వేరొక రకంగా ఆ సంఘటనని మార్చుతూ ఉంటుంది. అందుకే అనుకున్నది ఒకటి, జరుగుతున్నది